హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు టాపిక్ ఏంటంటే మావిన్ అప్లికేషన్ అనేది ఎలా క్రియేట్ చేయాలి ఎక్లిప్స్లో. సో సింపుల్ మావిన్ అప్లికేషన్ అనేది ఎలాగా ఎక్లిప్స్ ఐడిలో ఇంటిగ్రేషన్ చేయాలనేది. సో లెట్స్ స్టార్ట్ అవర్ వీడియో ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫస్ట్ అయితే నేను ఎక్లిప్స్ ఇన్స్టాల్ చేసి ఉంచుకున్నాను. సో ఎక్లిప్స్లో అయితే ఎలా చేయాలంటే ఫస్ట్ మనం గో ఫర్ న్యూ. ఓకే, న్యూ అండ్ దెర్ ఈజ్ ఆప్షన్ ఆఫ్ అదర్. ఓకే, మనం ఏం చేసామంటే ఇక్కడ మావిన్ సెర్చ్ చేయాలి. సో మనకి మావిన్ అనేది ఒక ప్లగిన్ ఫ్రెండ్స్ ఇది. సో మనకి ఆల్మోస్ట్ అన్ని ఎక్లిప్స్లో ఇంటిగ్రేషన్ అయ్యే వస్తుంది. ఒకవేళ మావిన్ అనేది రాలేదంటే సో అప్పుడు మావిన్ ప్లగిన్ అనేది మన ఎక్లిప్స్లో లేదని అర్థం. సో అప్పుడైతే మనం ప్లగిన్ ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది. బట్ ఇప్పుడు మాత్రం అవసరం లేదు ఫ్రెండ్స్, మనకు ఆల్రెడీ ఉంది కాబట్టి నో ఇష్యూ. సో ఇందులో మనం కొత్త మావిన్ అప్లికేషన్ ఇన్స్టాల్ చేయాలనుకుంటున్నాం. సో ఇందులో చూస్తే ఇక్కడ మనకు కొన్ని ఆప్షన్స్ ఉన్నాయి ఫ్రెండ్స్, మనం వీటి గురించి మాట్లాడుకుందాం. సో చెక్అవుట్ ప్రాజెక్ట్ ఫ్రమ్ SCM అంటే ఆల్రెడీ మావిన్ అప్లికేషన్ అనేది మావిన్ ప్రాజెక్ట్ మన సోర్స్ సిస్టంలో ఉందనుకోండి, అంటే గిట్హబ్ కానీ లేకుంటే SVN కానీ అందులో ఉంటే అది చెక్అవుట్ చేయడానికి అనమాట ఇది. బట్ మన కేసులో అలా కాదుగా ఫ్రెండ్స్, మనం మావిన్ ప్రాజెక్ట్ క్రియేట్ చేయాలనుకుంటున్నాం. ఓకే, అప్పుడు ఏంటంటే ఫ్రెష్గా క్రియేట్ చేయాలంటే మావిన్ ప్రాజెక్ట్. గో ఫర్ నెక్స్ట్. ఓకే ఫ్రెండ్స్, ఇక్కడ ఈ వీటి ఏం డిస్టర్బెన్స్ చేయట్లేదు. ఓకే, గో ఫర్ నెక్స్ట్. సో ఇక్కడ చూసినట్లయితే మనకి ఉంటుంది ఫ్రెండ్స్, ఇక్కడ మనకి వ్యూ వస్తుంది. ఇక్కడ వ్యూలో మనకి ఎలాంటి ప్రాజెక్ట్ కావాలి మావిన్ ఇంటిగ్రేషన్లో అనేది మనకి నెక్స్ట్ మనం ఆలోచించుకోవాల్సింది. సో ఇందులో చూసినట్లయితే వెబ్ యాప్, తర్వాతకి సైట్, క్విక్ స్టార్ట్, ప్రొఫైల్. సో ఇలా మల్టిపుల్ ఆప్షన్స్ ఉంటాయి ఫ్రెండ్స్. మనకి ఏం క్రియేట్ చేసుకోవాలి, J2EE అప్లికేషన్ కావాలా, ఆర్కిటెక్ట్ నార్మల్ ప్రోగ్రామ్ కావాలంటే ఆర్కిటెక్ట్ చేసుకోవచ్చు అనమాట. ఓకే, సో ఇప్పుడైతే మనం శాంపిల్ వెబ్ అప్లికేషన్ అయితే చేద్దాం ఫ్రెండ్స్ బై యూజింగ్ మావిన్ యూజ్ చేసి. ఓకే, గో ఫర్ నెక్స్ట్. ఇప్పుడు నేను ఏం చేయాలంటే కామ్ అండ్ డెమో అని వచ్చిందనమాట. గ్రూప్ ఐడి అంటే ప్యాకేజ్ నేమ్ అనమాట. ఆర్టిఫాక్ట్ ఐడి అంటే ఎగ్జాక్ట్లీ ప్రాజెక్ట్ నేమ్. సో ప్రాజెక్ట్ నేమ్ అయితే నేను ఎగ్జాంపుల్ అని పెడుతున్నాను ఫ్రెండ్స్, జస్ట్ లైక్. సో నెక్స్ట్ ఇక్కడ ప్యాకేజింగ్ అనేది ఇలా వస్తుంది అనమాట మనకి. com.example.demo.example మీన్స్ గ్రూప్ ఐడి అంటే ఆర్టిఫాక్ట్ ఐడి కాంబినేషన్. నెక్స్ట్ వచ్చేసి వర్షన్, స్నాప్షాట్ వర్షన్ వస్తుంది, మనం కావాలంటే మార్క్ చేసుకోవచ్చు ఇది. సో ఇది ఫ్రెండ్స్ మనకి. దెన్ దెర్ ఈజ్ అ బటన్ కాల్ ఫినిష్. సో వన్స్ మనం ఫినిష్ అనగానే ఫ్రెండ్స్ ఇప్పుడు మనకైతే ఆ ప్రాజెక్ట్ అనేది క్రియేట్ అయిపోతుంది అనమాట. ఓకే, లెట్స్ సీ హియర్ లెఫ్ట్ సైడ్ విండో. మనం చూసినట్లయితే ఇక్కడ ఎగ్జాంపుల్ ఒక ప్రాజెక్ట్ వచ్చింది. సో లెట్స్ ఎక్స్టెండ్ దిస్ ఆల్ ద వాల్యూస్. ఓకే, ఇప్పుడు మనకేంటి జావా J2SE యాడ్ అయిపోయింది ఇక్కడ. ఓకే, మావిన్ డిపెండెన్సీ యాడ్ అయిపోయింది. దెన్ వి జస్ట్ గో ఫర్ SRC అండ్ మెయిన్. సి దెర్ ఈజ్ అ కాల్ వెబ్ యాప్. ఓకే, అండ్ దెర్ ఈజ్ అ ఫోల్డర్ స్ట్రక్చర్ ఇన్సైడ్ ఇన్ ద web-inf. దెన్ JSP index.jsp. ఓకే, అండ్ దిస్ ఈజ్ అ form.xml. సో దిస్ ఈజ్ ఎగ్జాక్ట్లీ స్ట్రక్చర్ ఫ్రెండ్స్ మనకి. సో మావిన్ అప్లికేషన్ క్రియేట్ చేసినప్పుడు వెబ్ అప్లికేషన్ అయితే ఇలా వస్తుంది అనమాట. సో ఇందులో ఇప్పుడు మనకి లెట్స్ ఓపెన్ ద form.xml. సో మనం form.xml చూస్తే ఫ్రెండ్స్ ఇక్కడ మనకి ఏం చెప్పారు ఇక్కడ. ఇందులో ఏముందంటే గ్రూప్ ఐడి ఉంటుంది, ఆర్టిఫాక్ట్ ఐడి, దెన్ ప్యాకేజింగ్. సో ఎలా కావాలి మన ప్యాకేజింగ్ అనేది, వార్ కావాలా జార్ కావాలా, దెన్ వర్జన్. ఓకే, నా ఇప్పుడు ఇది ఎక్కడి నుంచి తెచ్చుకుంటుంది, మనకు మావిన్ రిపాజిటరీకి వెళ్ళి తెచ్చుకునేది ఫ్రెండ్స్. ఇది ఏమన్నా మనం వర్క్ చేయాలంటే ఇట్ విల్ కనెక్ట్ విత్ మావిన్ రిపాజిటరీ. ఓకే, సో దేర్ ఆర్ ఫ్యూ ఆప్షన్స్ హియర్. వాళ్ళు డిపెండెన్స్ యాడ్ చేస్తారు. సో మనకి ఏం డిపెండెన్స్ కావాలన్నా వి జస్ట్ డిక్లేర్ యాజ్ ఇట్ ఈస్ అండ్ విల్ చేంజ్ ద గ్రూప్ ఐడి అండ్ ఆర్టిఫాక్ట్ ఐడి అయితే చేంజ్ చేయాలన్నమాట. సో ఫైనల్ నేమ్ అయితే example.var అని మనకు వస్తుంది అనమాట. సో ఇప్పుడు ఇలా వచ్చాక ఫ్రెండ్స్ మనం ఏం చేస్తామంటే రన్ విత్ మావిన్. ఓకే, రన్ యాజ్ మావిన్. ఓకే, మావిన్ బిల్డ్ అండ్ క్లీన్. కానీ ఏం చేస్తున్నంటే ఇది మావిన్కి గోల్స్ ఉండే ఫ్రెండ్స్ అవి. సో నేను అవి సపరేట్ వీడియోలో నేనైతే ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇందులో 2 గోల్స్ యాడ్ చేశాను. ఒకటి క్లీన్, ఇంకోటి ఏంటంటే ఇన్స్టాల్. క్లీన్ కాగానే ఇన్స్టాల్ చేయమని నేనైతే ఇచ్చాను. ఓకే ఫ్రెండ్స్, సో ఇప్పుడు మనం ఏం చెప్తామంటే స్కిప్ చేశాను, టెస్ట్ కేసెస్ అప్లై చేసి రన్ చేశాను. దెన్ ఇట్ విల్ గో ఫర్ ద బిల్డ్. సో ఇప్పుడు బిల్డ్ అవుతుంది ఫ్రెండ్స్, మనకి ఇలా వస్తుంది అన్నమాట మనకి మావిన్ వెబ్ స్నాప్షాట్ అనేది. సో చూసారు ఫ్రెండ్స్ మనకి
బిల్డ్ అయితే సక్సెస్ అయింది. సో నాకు ఆల్రెడీ ఈ రిపాజిటరీ ఉంది ఫ్రెండ్స్, లోకల్ రిపాజిటరీ .m2 రిపాజిటరీ ఉంది కాబట్టి నాకు డిపెండెన్స్ అన్ని లోకల్ నుంచి తీసేసుకుంటుంది. సో కొత్తగా అయితే ఎవరైతే ఫ్రెష్గా చేస్తున్నారో వాళ్ళకైతే డిపెండెన్సీ లేకపోతే డౌన్లోడ్ చేసుకుంటుంది. ఎక్కడి నుంచి అంటే M2 రిపాజిటరీ నుంచి, maven రిపాజిటరీ నుంచి తెచ్చుకుంటుంది టు మన లోకల్ M2 రిపాజిటరీకి. సో సో చూసారు ఫ్రెండ్స్, బిల్డ్ సక్సెస్ అయింది. దెన్ ఇట్స్ ఇన్ అ గుడ్ షేప్ టు ఎగ్జిక్యూట్ అవర్ ప్రోగ్రామ్ అనమాట. సో ఇప్పుడు ఓపెన్ చేస్తే ఫ్రెండ్స్ ఇక్కడ index.jsp చూసే ఫ్రెండ్స్ హలో వరల్డ్ ప్రోగ్రామ్ ఉందన్నమాట. సో దిస్ ఈజ్ వెరీ సింపుల్ స్టెప్స్ ఫ్రెండ్స్, maven అప్లికేషన్ని ఎలా క్రియేట్ చేయాలి ఇన్ ఎక్లిప్స్లో విత్ వెబ్ అప్లికేషన్. సో ఇలానే వెబ్ అప్లికేషన్ చేయాలా లేదంటే స్టాండర్డ్ అప్లికేషన్ చేయాలా, ఎనీ అప్లికేషన్ ఫ్రెండ్స్ మనకి ప్రొసీజర్ ఇలా ఉంటుంది. మన ఆర్కిటైప్ అయితే యూజ్ చేయాలి. సో బేస్డ్ ఆన్ ఆర్కిటైప్ మనకి ప్రాజెక్ట్ వస్తుంది అనమాట. సో దట్స్ ఆల్ ఫ్రెండ్స్. సో థ్యాంక్స్ ఫర్ వాచింగ్. సో మీకు ఏమైనా కామెంట్స్ ఉంటే, ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ సెక్షన్ తెలపండి. సో థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.